你，𠊎个幫助在困難時，真實係忠心个朋友，證明了若雙手無離開過𠊎，當𠊎軟弱孤單無能力。你，𠊎个幫助在困難時，真實係忠心个朋友。今下𠊎个心佮若个心連心，你拿開𠊎生活个重擔。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你，𠊎个幫助在困難時，真實係忠心个朋友，證明了若雙手無離開過𠊎，當𠊎軟弱孤單無能力。你，𠊎个幫助在困難時，真實係忠心个朋友。今下𠊎个心佮若个心連心，你拿開𠊎生活个重擔。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你係𠊎上帝。个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最至好。𠊎个心相信，耶穌上帝分𠊎最好，最至好个得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。哈利路亞！哈利路亞！哈利路亞！這係精神，2024年个精神，阿們！哈利路亞！𠊎相信，主耶穌兄弟姊妹，準備自家个心，渴慕个心，有妒忌个心，自家來拜自家个主，阿們！自家雙手擎起來，感謝你，主耶穌，感謝你个恩典，感謝你个恩愛。今當晝恁寶貴个時間，𠊎兜儕曉來會眾，曉佮𠊎兜兄弟姊妹，曉來拜主，曉來歡喜，曉來喜樂，攏總主个恩典分𠊎兜儕。所以今當晝呢，𠊎兜儕來，一條心來到主个面前，𠊎兜儕愛唱歌，𠊎兜愛讚美，𠊎兜愛跳舞，分𠊎个主，因為𠊎个主耶穌毋識放忒𠊎兜，祝福𠊎兜。感謝你主，𠊎相信，一時若个細人敬拜，一時若个細人讚美，若个神蹟發生，大方門發生，分每一隻若个上帝个細人个生活中。感謝你主，𠊎兜儕交託分主个手中，這个聚會開始，自家齊齊來講，阿們！ 阿們！哈利路亞！再拍手掌，響響分主耶穌上帝！哈利路亞！自家來唱歌，來讚美分主耶穌上帝！阿們！阿們！哈利路亞！上帝个恩典，因為到上帝愛自家。無論自家有對付个係麼个問題，上帝毋識放忒自家，上帝隨時有摎自家同在。阿們。自家來準備自家个心，來唱這條歌分上帝。哈利路亞。位仔企讚美佢，各儕各儕若个位仔讚美佢，榮耀佢。上帝能做神蹟分自家，只有聽若个敬拜，只有聽若个讚美，一條心向主耶穌个去，佢能做神蹟分你。你身體有發病个，身體有弱个，身體有問題个，佢能夠放佢奇妙个手來醫治你，因為佢全能个主，佢能夠做攏總一切，阿三你條心相信佢。若頭那痛个佢醫治你，若頸筋痛个佢醫治你，你有腰骨痛个佢能夠恢復你。透過佢个鞭傷，今當晝，攏總病痛，佢能夠醫治，佢能夠恢復，佢能夠做神蹟。𠊎禱告，透過耶穌基督个鞭傷，攏總个病症消滅。透過耶穌基督个名，攏總个病消滅。身體得健康，身體得健康，身體得到煞保守。感謝你，聖靈，感謝你。𠊎相信聖靈有𠊎兜同在，聖靈有保護𠊎兜，聖靈有將𠊎兜个病消滅。𠊎相信攏總若个會友得到強个身體，得到新个精神。感謝你，聖靈，今日當𠊎兜聽若个福音，聽若个話，透過僕人傳出去，攏總從上帝个來个。分𠊎兜儕好好个耳空，好好个心內面接若个話，接若个話，𠊎兜思想，思想𠊎兜照若个話去行，一定𠊎兜有得勝个路。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！哈利路亞！耶穌全能！耶穌惜愛！阿們！也特別的恁歡喜你又來。阿們！大平安，請坐。大家平安呀，大家有得上帝个福啊！𠊎相信頭先有發病身體毋健康个，你也得到醫治了，阿們。因為自家有這信心，自家來讚美主，自家一下禱告，自家有阿們了。反正你理錯人，無理錯人，阿儕有阿們有這信心，麼个病人得好忒。𠊎有个見證，在臺灣聽這个聚會，臺灣這自家个兄弟个一隻，兩年，被這个還無買Pampers，被尿包，無放，毋要放，了懺悔樣哈。兩年，當這个老弟傳福音分佢，喊佢聽這个聚會，這个聚會佢聽，佢條心去聽，當佢一下禱告去禱告，佢真个讚美有應阿們，這下佢變毋會懺悔kan。變了行，拍手分自家主耶穌。自家个主耶穌全能，無論你在哪位歇到也好，阿儕有一隻信心，你有信心讚美佢，有信心相信，禱告你得到醫治，懺悔，換兩年著這个尿包，這下毋使著尿包，變上帝恢復變了行。哦，自家个上帝厲害，自家上帝全能，阿們。上帝全能。講一个別个自家上帝厲害，能夠做一切。阿們。哈利路亞！𠊎有一个video可以開分自家兜儕看一下，這都新个樣个，這隻阿妹，𠊎喊佢阿妹，因為𠊎過大个，佢都在醫院都睡到个時期，佢壞忒，這佢上幫佢都在巴生開了刀，因為佢骨力得傷到，開了刀，然後佢會翻倒轉巴生醫院，毋得到排到恁遠，結果佢決定轉身个樣，轉身个樣个講，這个坐飛機坐忒久，佢骨又走轉，你這醫院開刀，醫院開刀來講，毋知，佢妹子打電話去禱告，做麼个呢？因為到个醫生講，像我20%个命，但係20%對於上帝100%。阿們。醫生講20%，但係上帝100%醫治佢，今下佢精神精神，自家來看這个video。自家看video呀。這都安到阿妹，這都蘇美，這都蘇美个阿媽媽。那，這做見證兩個人一下，這個阿妹在巴生跌倒，骨頭爆忒，都落醫院開刀巴生，開了刀無下，又翻倒轉个醫院个，都恁難排哈，因為到哈，佢都決定轉去个新教養哩，轉新教養可能會坐車坐忒遠，佢開了刀个骨一就斬，2日轉到新教養又翻開刀，那，佢轉到新教養開刀，你是講呢？ 佢該種个跟佢个阿姆下間，小兩間日佢講佢腳扭行。佢腳扭行，先間都飛忒，表示間會坐到飛忒，樣人啊了。南方啊。那，結果咯。 落別西方。落別西方，恁樣天光日日發好个開刀个間。啊，這裡都講開刀了，開刀，恁佢開刀點鐘，幾點鐘个地圖啊，了。哦，佢送人出，恁送去走，恁佢還該種个了，還曉行，意思嘛係講目珠還曉開樣个了。哦，無下个暗个下，有朋友佮去聊間，有去聊到佢較謙了，佢都佮去發，樣个還曉發，還曉知人話，曉知咧係啥係啥個，天光日來下5點个下了。該就都去洗佢，去洗佢，佢較啥了，間裡了，你喊做洗佢洗毋到。 那，開了刀出來講，都使落別西方哈。 別西方。 哦，毋知半滴啦，因為到，因為到，該約都講傳到28巴仙哈，啊，約都徛手咯，主耶穌下手咯。那，主耶穌下手，你都決定打電，該都心痛人來哈。 我人个打電哦，敢講个打電本來講啊，我講也不會講，我个意思明達到啊，佢都敢講無啊，我講人家行个不去，佢都。過無下，過去到間，落下了，佢過了，吂行人出來了，吂行人出門，間佢都走行个，樣啦。 禱告好，𠊎吂行到出門背，佢都走行个啊。提神毋醒，到了高冷從醒起來啊。啊，在禱告个下，你試到樣般人啊，毋係？ 毋知。 毋知哈？做麼有聽好聲哈？ 有聽好聲，知恁多人了，tapi𠊎毋知麼儕人咯。 啊，頭先你講，新冠都聽到聽佢講。 係， 聽佢念。 𠊎念嘛，有你聽𠊎最尾念嘛，佢講。 喂，你心肝肚有聽啊哈？心肝肚聽哈。那，佢个口毋曉聽人念，但係佢心肝肚有心有聽人念，該時佢念麼个呢？𠊎禱告分佢，過了𠊎牽帶佢，信認耶穌个救主，耶穌个上帝，耶穌个天父，佢心肝肚聽。那，上帝有聽，當佢心肝肚有念个講，聽人念个講，聽人信認耶穌个救主，這个阿妹得救，所以佢个病，主耶穌醫治佢，做神蹟分佢。𠊎禱告了，一下行出外背，佢冷鬆醒起來。3日然後，冷鬆轉屋下，到今晡日，佢个面光光閃閃，因為主耶穌醫佢。𠊎相信，從這面起，上帝恢復佢个骨，你得就讚𠊎。別忒个，一定上帝祝福佢變千萬好轉去。感謝上帝，感謝主耶穌，祝福這个阿妹。阿們。 拍手分主耶穌再響，𠊎相信攏總兄弟姊妹能夠再響，就真真。那，自家上帝全能啊，無論你啊，為啥有信心，在台灣、香港都好，還係有信心。這都在啊，你本身个樣，佢妹子背後个錯到个。哈，佢妹子啊，佢妹無來有影啦呀，因為𠊎禱告之時佢講，毋知麼个做麼聽啊，有人禱告，分佢心肝肚裡底佢聽人禱告，耶穌醫治佢，28巴仙藥都徛手，主耶穌下手醫治佢。佢面光榮光榮，因為有耶穌佮佢同在。攏總兄弟姊妹係有見證，可以講𠊎聽自家做，𠊎會去若屋仰六會裡哦，來祝福攏總大家哈。係啥知道，愛有見證啊，受耶穌，自家來榮耀主个名，自家做見證，人家聽到，人家看到這个video，佢得上帝个福，透過自家个見證，阿們。因為到裡面講个信心，自家有信心，能夠對主耶穌个大能來醫治自家，自家有信心能夠對上帝个權柄，這个大能能夠做神蹟分自家，阿們。因為自家个主全能，無有講無可能對佢啊。今日𠊎講到信心，信心个印尼文𠊎講哦，iman，有I有M有A有N个印尼文，係無呢？該I就講哦，自家都愛佮上帝親密，哈。該M就講哦，自家目珠愛淨在上帝耶穌基督个，該A就講全下依靠上帝，該N就講時常愛感恩對上帝。阿門。那自家世間裡歇到，自家有這年2024年，毋好忘記得感恩對上帝每日呀。阿門。那，係因為到自家這1月、2月、3月都係講到信心帶自家去得勝。阿門。係毋係帶自家去得勝？講一個別个信心帶自家得勝。那，在這个希伯來書都講，但係自家係無講無信心，上帝毋合意。自家無信心，上帝毋歡喜。無信心，無可能自家行到上帝个面前。因為到自家有信心，自家能夠來到上帝个面前。因為自家義人，上帝講自家orang benar，義人，人人都係相信上帝个人，自家个罪，自家个錯分上帝贖忒了，自家屬於義人變个anak，自家歇在世間裡，就係有信心。因為到麼个，攏總一切都係從信心个來个。自家基督徒个大，基督徒个基礎，就係從信心个來个。講一個別个信心。阿門。因為到這聖經在希伯來書11第6，佢係講無信心，自家無可能來到上帝个面前。Apalagi你禱告，好講上帝無聽，無信心，愛有信心。攏總一切都愛有信心。這聖經講自家每樣自家做都愛有信心，食飯都還有信心，自家禱告。阿門。攏總一切有信心吧？這个信心重要嗎？你問一下隔壁。十分重要呀！攏總一切就係信心，自家曉佮上帝來溝通，自家曉來佮上帝來近前，就係信心。阿門。自家禱告上帝能夠答應自家，也係用信心。信心都係自家个基礎。阿門。因為到信心，讓自家曉上帝歡喜，信心帶自家強，信心帶自家曉能對付一切社會个痛苦、社會个逼迫，信心能夠帶自家去喜樂歡喜，信心能夠分自家一新个精神，自家有信心，能夠自家曉勤去做上帝个工，自家有信心，曉帶自家曉得到上帝應許分自家个，應許係麼个？上帝請出个。阿門。自家有信心，自家能夠改變自家个人格。攏總都信心，無信心都無，上帝無合意。阿門。哈利路亞！那，今當晝自家知，這下世間毋免容易，世界毋免容易，社會行到毋免容易。𠊎聽盡恁多，這下个世界个經濟也係毋免好。𠊎也識恁多，恁多人巴生做完頭路好好，煞下會轉到新舊樣裡來。但係呢，頭路放忒，毋使轉到這煞來做，因為經濟，世界經濟毋免恁好。阿門。往擺自家知，自家聽到，在麼个，在巴生一隻地方，在安到Tanah Abang个店子，哇，嚇死人！這價錢哈，一年講幾多百條哈，這下，幾多鐔啊咧？恁錢，係個配個愛資本人人毋會，忒貴人毋會。錢無變。Berarti這个世界行到越來毋係越好，但係自家有信心个人，經濟可以搖動，世界搖動，自家有信心對耶穌基督，對天國，天國無搖動。阿門。哈利路亞！自家一定毋會搖動，因為自家有信心對耶穌基督，因為天國毋識講搖動，自家在天國个內中，佢可以走，一滴都無搖動。世界搖動到搖亂到，毋好講人知經濟啊，人个愛啊，人个各樣各樣搖動，但係自家在耶穌基督个方面，一滴無搖動。因為耶穌基督係強个國家，大能个國家。阿門。哈利路亞！在這个希伯來書Ibrani 2第1，Ibrani 2第1，自家來開經節來看。Ibrani 2第1，這个經書講到，因為到這情形樣个啊，因為到這自家愛過注意，愛過小心來聽。聽麼个呢？攏總這世間自家所聽个，毋係講這上帝个話个來个，毋係福音个來个，毋係話語，攏總自家聽个，會搣自家个信心弱。講若隔壁个，所以愛好好聽。你多聽得人驚个，多聽這搣人嚇著个，多聽搣人愁慮个，多聽搣人，多聽是非，一定搣自家信心弱。講若隔壁个，喊你莫多聽是非。愛多聽無？哇，聰明！多聽主耶穌个話，一定帶自家个信心強。信心一強，能夠對付一切這社會搣自家惡个。阿們！因為信心強，佢搣自家毋會走散。所以，講若隔壁个，愛強个信心。哈利路亞！上帝个話語講到有得信心像菜米恁大，能夠徙个崠徙走去。Asal若強个信心一滴菜米恁大，能夠徙這崠，崠講麼个？攏總一切个痛苦，攏總一切个問題，攏總一切个逼迫，自家能夠徙走，徙走麼意思？能夠自家撿過去。能夠自家過，攏總痛苦、逼迫、問題，自家能夠過。因為麼个？有滴菜米个信心，強啊儕，自家就能夠過一切个問題。因為也有段聖經講，在腓立比4:13節樣講到，因為自家有強，能夠做一切，因為著上帝分自家力量。在耶穌基督面前，在耶穌基督內中，分自家能擔攏總一切个痛苦。阿們。講若隔壁，所以一切个痛苦，一切个問題來，毋好焦死。但係毋好焦死，因為係自家信心強，自家相信耶穌在自家內中，耶穌个話語在裡肚，自家能夠對付。拍手分自家主耶穌。那，這你自家毋好多聽个，都搣人驚个，聽到自家想毋開，迷茫，這个問題應該話搣自家弱，迷茫來可能來到自家个耳空。但係𠊎講，攏總兄弟姊妹知，毋好放佢落自家心中肚裡藏到，裡肚藏到搣自家驚，搣自家顫，搣自家寒，搣自家無隻平安。你過等佢該出，係再強，毋好分佢落，等佢裡落裡出，毋好分佢過裡肚。阿們。等佢彈到出，意思一滴無傳到，因為裡落裡出還無有傳到，係無呢？等佢彈到出，係麼个自家會撿到來上帝个話語，像今當晝講个話，自家接到來，放到裡肚去思想个，在思想了自家放佢生這个話語，照這个話語行，一定有得勝。阿們。哈利路亞。因為著這个羅馬書10:17樣人講到，信心都係從聽裡來个，聽个麼个呢？都係聽基督个話。講若隔壁，你聽基督个話，毋係聽是非，毋係聽搣人驚个。哦，COVID，恁得人驚个COVID，哦，是啦。該迷茫自家生會聽到，tapi毋好落自家心中肚。上帝个話放佢落，阿們。這个得人驚个病可以聽到，透過耶穌个鞭傷，但你會得到醫治，阿們。恁樣樣對講若隔壁个。佢會講，恁得人驚這病會切到，奉耶穌基督个名撇開。阿們。耶穌个寶血包庇𠊎。阿們。哈利路亞。因為信心從自家聽，也係自家練，自家个每日愛習慣，愛有聽上帝个話。哦，𠊎毋曉聽，聽。看聖經聽啊，會聽，這个福音，這个話語會可以翻開倒轉來聽。在Facebook、在YouTube、在哪位可以翻開來聽。這臺灣發病个人聽福音、聽話語、聽這智慧，還得到好，還得到新鮮。Apalagi自家裡底討這裡共下。講若隔壁个一定得新鮮。阿們。哈利路亞。哦，上帝全能。哦，這自家練自家耳空个聽，聽了自家曉得到強，阿們。所以一約翰福音5第4節，自家看，1 Yohanes 5 ayat 4 dengan ayat 5。攏總從上帝裡出世个，打贏這个世間，係麼个打贏呢？打贏這世間啊，自家个信心。第四節先。攏總一切，攏總從上帝裡出世个，麼意思？哦，毋係講愛落上帝肚屎肚翻出來就安慰啊，毋係樣人。攏總相信耶穌基督係若上帝，係若救主，係若天父，就表示你翻出過世。阿們。攏總人信主个人就了出了世了，出了世來講佢講麼个呢？接下來呢？打贏這个世間。哇，講這个別个，哇，這个就恁難呢。世界你打贏啊，乜毋難啊。係無？若人家戰爭一國家對隻國家還戰到毋知有幾多日日啊？你講這个變自家戰全世界。哇！但係自家會能戰全世界曉贏呢？因為上帝个大能有在若个，透過自家个信心。講這个別个透過若个信心。阿們！哈利路亞！因為律个第五節樣講哦，係哪儕打贏這世界，除了自家相信耶穌係上帝。阿們！係哪儕相信耶穌係上帝个啊？係哪儕相信耶穌係个救主？講這个別个，你打贏這世界，打贏這世界。記得打贏世界，毋係你轉去徛到銃炮前嘛，砰砰砰砰。徛到馬里多出去，踢踢踢踢，毋係樣形。世界有麼个？世界有迫切，世界有痛苦，世界有乜自家哭，世界有乜自家煩，世界有乜自家驚，攏總你等你能夠靠个，你能夠打贏个。阿儕有信心，在耶穌基督，你能夠贏出若个痛苦，你能夠贏出若个問題，你能夠贏出若个迫切，能夠贏出若个攏總，若心毋要原諒人，毋要謙卑，毋要等等發壓，等等發聲，你能夠贏。阿們。別生个練佢做个video，老心想，老心情，發壓，毋好帶落2024，攏總等佢个放忒个2023，阿們。問若隔壁分明嗎？拍手分自家主耶穌。從攏總都係從信心个來个，有信心，你能夠贏一切呀。信強个信心，能夠帶自家个屬靈增加強。阿們。有強个信心，在自家內肚裡做到，能夠分自家个屬靈增加大、增加強。因為就自家信心一強，自家能夠對付這世界一切个問題。攏總一切都係用信心來對个，毋係自家用銃炮去對啊。阿們。強个信心能夠對這邪靈做个工對自家，因為邪靈時常愛對自家信心弱，邪靈時常愛對自家遠對前對於上帝，毋好近上帝个，搣自家走，毋會相信上帝，這都邪靈个工作。邪靈个工作，佢毋甘願自家讚美上帝，自家親密个上帝，佢毋甘願，突突切切个搣自家遠，搣自家毋相信，搣自家信心搖動，搣自家急，搣自家愁，搣自家煩。係邪靈有做樣个工，佢个經書交代自家1 Petrus 5第8，1 Petrus 5第8，佮第9節樣交代自家這个經節。想愛注意注意，若个對手，若个敵人，對這邪靈行在若四周圍，了使用佢个聲，將你弱，將你弱。自家人生會弱，生會不驚，生會走散自家信心。這邪靈了使用若四周圍个，將你弱，佢吞你。雖然邪靈分主耶穌打一牙齒對忒，tapi佢能夠吞你。分佢講，也會香。所以自家注意，毋好上落佢當，佢接下第9節恁樣講到。那，了，阮幫講了欸，阮幫講了，恁个第9節，佢翻譯是lawan，戰佢，戰佢，用強个信心戰佢。阿們。講若隔壁个用強个信心戰佢。邪靈搣你驚仰般人？戰佢。兄弟姊妹激到你用麼个？惜佢，還記得哈，上榜个哈。阿叔家娘、阿家官家娘搣到你發閼仰般人？搣有事情仰般人啊？Selesaikan，解決妥當來，佮惜佢，當然係惜囉，愛解決好來。自家兄弟姊妹相發閼仰般人？戰佢？無。解決好來。仰般解決？相隨也謙卑原諒。阿們。邪靈搣自家煩，搣自家急，搣自家寒，仰般人？戰佢。無較重要。用麼个？強个信心來對付佢。阿們。因為自家个銃炮就係上帝个話語，係透過自家信心。靠佢，佢講个啊，這印尼文，靠佢，戰佢，用強个信心，因為自家知自家攏總世間裡一樣个痛苦，自家擔自家㧡世間裡个，還在世間裡歇到sama愛經過這个問題，這个愁驚煩擔心，攏總自家都會得到，會經過自家个，落到自家个生命中，落到自家个生活中，但係佢來，自家愛戰佢，愛靠佢。阿們。哈利路亞。啊，這个Efesus 6:16節仰般講自家知，以弗所書6:16節仰般講知，攏總一切个情況，自家用這个信心个盾牌來對付佢。盾牌係麼个呢？盾牌就係講你兜識看戰爭王牌王个看戲樣了，有个牌樣了，哇，佢對戰樣，有个牌樣敵人个武士樣啊。啊，自家个信心就了了盾牌樣啊，自家對戰有盾牌有盾牌，所以自家个信心，毋會吂一去就射自家武士，射到自家个面，因為有盾牌，自家信心就係盾牌，阿們。所以講，若隔壁个愛有信心。因為信心了自家个盾牌樣。阿們。哈利路亞。那，自家能夠射這邪靈來个係麼火，發閼个火氣，自家能夠射烏佢。邪靈搣來發閼个心想，自家能夠射烏佢。阿們。搣自家驚，搣自家寒，能夠射烏佢。透過這个盾牌佢來，搣自家，哦，你無用，哦，你毋配上天堂。盾牌定係佢用信心，阿們。來五千若个心中，來五千若个思想，攏總用盾牌來對付佢。哈利路亞！可能自家發到病，經濟毋好，哩哩該該，信心強來相信，一定有段時間，因為自家个苦衷毋係永久，自家个經濟搖動也毋係永久，啊，所以自家愛扛來，依靠上帝，求上帝，係能夠開路分自家。這下這禱告，還吂開始上帝佮自家同在，自家看啊會毋對，修理好來，一定有个時節會過，會較曉去得勝个路。阿們。因為係講个印尼文仰般講，badai tidak selamanya。這个風塵，有安到問題痛苦，毋係永久个，一陣佢會過。你看這个風塵badai啊，一下來係一陣過去啦。地震也係一陣過去哈，一陣風个哈。啊，又講一陣風啊，又想到爺娘想子唱鋼琴咯。Tapi毋係你講个哈。OK，jadi，仰般人自家愛得到強个信心，有了強个信心，自家能夠對付一切社會裡來到自家个生活中。仰般人正有強，這个第一就係講到，自家个目珠完全愛正在主耶穌，佮看在佢个話語个咯。但係呢，因為自家个正主耶穌个咯，自家毋會正轉這个問題、痛苦，這邪靈做个工，攏總自家毋會來正个，全下正主耶穌个咯，佮正佢話語个咯。阿們。這个大衛講，𠊎个眼中時常正在上帝个，係𠊎个腳毋會搖動。意思係麼問題來个，恁多經過迫切，恁多經過人家對佢來藐視，也係搣佢傷害佢，但係佢全下正在上帝个係，上帝分佢強，毋會搖動，信心毋會弱，信心毋會搖動。意思上帝有照顧佢，上帝有保佑佢，上帝有佮佢同在。啊，三日正就上帝个係。阿們。係兄弟姊妹記得，在這个馬太福音14到28來講，這个耶穌意思和這个徒弟過五片山來講，佢兜過到半湖个地，耶穌行水面來。佢兜嚇到，這个經節講，當這个徒弟、這个門徒、這个學生看到佢行在水面，佢兜嚇到，佢兜說：「欸，鬼啊！」樣。但係佢說鬼，因為到人行水面，敢會面對到鬼呢？佢半天掉會掉到哈？哈！但係這个上帝耶穌基督全能麼个佢曉，毋會講行水，半天也曉行。阿門，曉嗎？曉，佢麼个佢都全能啊！那，佢行水面佢兜嚇到，啊，但係這20節恁樣講，但係耶穌馬上同佢講，放定來，這𠊎佢講，哈哈，啊，放了定來講呢，啊，這个彼得，因為這彼得个這學生最多、最強、最猛講个，係講你來講樣，啊，其實係講你來講上帝，喊𠊎行水面，行過若个去。啊，耶穌乜講个29節，耶穌講來啊樣啊，佢也講來，這个彼得人從船肚潛出水面，去到耶穌个去。但係佢會曉行水面，這个彼得，這个這學生，因為佢正主耶穌，看主耶穌水个行，看了佢聽主耶穌个話。主耶穌講來了，啊，會在佢个心中，佢个腦屎思想，看主耶穌，佮聽佢話，照佢話行，行水，佢都毋會沉到。但係在這29節啊，當佢講來啊，啊，佢就來啊，意思佢曉行水面，因為佢正手啦。在這30節啊，但係當佢試著有風塵來，風塵來，乜吹到皮寒皮寒，皮寒皮寒啊，佢个心中个腦屎乜行啊，哎呀，會沉啊！啊，會在佢个思想走忒，佢个目珠也正走忒，正風塵，不寒不驚，了自家行个公司山个過也不頭，風來佢恁寒。啊，毋知會有鬼無哈？啊，佢講，欸，毋知會跌無，毋知會沉下無？會在佢个目珠正主耶穌个，佢个信心，佢主耶穌个話來啊，頭先𠊎講，走轉走忒。當一走轉，會个信心毋夠強，毋夠轉，人總沉下去。阿門。但係這沉个講叫主tolong𠊎，人總主耶穌手伸出去救佢。Berarti來講麼个啦？表示啦，自家有問題、有痛苦、有迫切，毋好正个痛苦迫切个咯。自家个問題毋好正手个，正在主耶穌，正在佢話。主耶穌个話講，自家个前途一定有，毋會絕。阿門。主耶穌个話講，透過佢牽帶你，一定帶你去得勝。痛苦迫切，麼个來，tapi有得勝个路。阿門。愛相信主耶穌个話，正个話个係看主耶穌，毋好看若問題，毋好看若痛苦。阿門。分明。毋好像這彼得這地下風吹下來啊，講是哦，平安平安不驚，也你毋轉了，正个話个係，正轉這个平安平安了風哦，吹下來了，乜沉忒。啊，自家今當晝有問題來，有病痛來，有痛苦來，有迫切來，毋好正个去。越有這兜來，越自家愛正在主耶穌个去，越自家愛相信就佢个話語个去，佢个話語講麼个？自家比得勝个人又過得勝。阿門。拍手分自家个主耶穌。那，第二講到麼个？愛黏穩在佢个話語个咯，黏穩在主耶穌个話咯。歌羅西2第7節仰般講到，應該自家愛緊愛生穩在耶穌裡底，自家个信心愛增加強，交出分你兜聽了个。今當晝有聽到kan，交了分你兜信心愛強kan。應該自家个信心愛抓穩在耶穌基督个。仰般人正曉抓穩啊？當然自家愛多多佮上帝親密，愛多多聽佢个話，愛勤勤聽上帝个話。阿門。自家个信心正曉增加強。你多聽門外背，乜自家驚个，乜自家寒个，乜自家顫个，一定自家信心增加弱。講若隔壁知係，佢講个樣。係無呢？所以講若隔壁知多聽上帝个話。然後愛多感恩，佢个聖經講在這歌羅西2第7，應該自家个信心愛抓穩，愛信上在耶穌基督裡去，意思愛依靠主耶穌，愛全靠佢，因為全能个強，全能个強就係從佢个來个，自家个強有限制，係主耶穌上帝个強無限制。阿們。Jadi自家時常每日來多聽上帝个話，正係乜自家信心每日增加強。阿們。信心增加穩。阿們。Jadi講一個特別个，愛多多聽上帝个話。你問一個特別，你較多聽電視肚个話，也較多聽這牧師講个話？係無？乜電視開到聽到4點鐘，聽兩聽幾時，無頭目轉忒啦。你差不多禮拜聽，拜六下晝聽了一樣，開得睡目樣，係看个片，目珠金起來。𠊎弟弟也會得有，毋免吵。你無人吵。抱歉，問主耶穌，你講一個特別个，𠊎改變，過多聽主耶穌个話，阿們。哈利路亞。恁樣有人聽到。第三麼个呢？本本愛有信心，本本愛相信主，雖然無看到上帝答應。阿們。本本信心愛強，愛相信耶穌基督。雖然自家个禱告吂有聽到上帝答應，吂有見到上帝答應，無有看到麼个青燈時，還本本紅燈。紅燈麼意思？吂好行。講一個特別个，紅燈吂好行，本本个的。Jadi，雖然自家禱告吂有答應，吂有看到麼，看毋到麼个事，本本愛有強个信心對耶穌基督。阿們。這就係第三个，因為到2哥林多5第7節。2哥林多5第7節，因為到𠊎兜儕生都係相信，毋係看到个。呀，𠊎兜儕生毋係看到个，但係𠊎相信𠊎得到生。阿們。為著自家信主个人，信心十分重要，相信上帝十分重要。係這看得到个，毋使用信心，這有了。阿們。Jadi自家行這个世間，毋係天下愛顯出分自家看到正相信，毋係。自家先相信。上邦邦擺這个約書亞帶這个以色列人過，愛過耶利哥个時，愛過Sungai Yordan个時，過這約何江，約何愛過這時，這片時過个時。上帝个話語喊佢，你行這裡兜，佢个領，佢个imam，佢个，係𠊎講這，你講佢牧師，佢个帶隊个人，先牽步牽落，講人過，个水吂淰。當佢一下牽啊落，个水冷鬆淰，冷鬆曉過。該就係講个，吂看到有路，佢敢牽落去。自家上帝个anak，自家係仰人，吂看到，tapi自家有信心，信心先行，阿們。像這班人過這約何樣人，Sungai Yordan个河樣人，先牽落去。這班人一下牽步，个河个水冷鬆兩片煞了水牆樣，這以色列人冷鬆過。阿們。為著信心先行，毋係先看到。阿們。自家係屬耶穌个anak，自家歇在這世間，行到這世間，就係用信心。講一個特別个信心。講iman。Iman印尼文呀。這个耶穌講自家知，講自家知，最快樂个人就係相信，雖然無看到。雖然佢吂看到，tapi佢相信就係最快樂个人。𠊎相信自家上帝anak最快樂个人，因為自家吂看到有現實，自家先相信。阿們。哈利路亞！拍手分自家个主耶穌。自家有強个信心个人，強个信心个人，自家就係吂看著，自家先信。阿們。自家吂好禱告，自家先相信，𠊎一定好，一定健康。自家吂看著自家个生活改變，恁樣禱告還上帝吂答應，tapi自家个信心先行，一定𠊎生活變有用，一定𠊎生活得利勝利，一定𠊎生活得到得勝个路。雖然吂看著佢改變，阿們。自家个丈夫看著吂改變，還有長毛纏著，還願離離改改自家个丈夫，但係自家个信心先相信，有一日𠊎看佢拿經書來聖堂讀經書。阿們。愛有樣个信心，愛有樣个iman，吂看著先相信。自家个輔導人還恁多年吂有改變，自家先有信心相信一定上帝無處佢，asal自家合作佮上帝。阿們。自家還有麼个？自家个家娘恁會念，恁會麼个？Tapi自家做佢个心臼，自家禱告佮主，主耶穌分𠊎好个心中來聽𠊎个麼个家娘念念念念𠊎，毋好分佢講，毋，約一息啦，上幫。Tapi你係分約个時，你愛該隻賣藥先生就恁強，佢分佢毋係投佢个藥，分vitamin佢食。哈。結果食聽啊，你也顧緊？啊，食聽毋使講哦，時間毋夠吼。Jadi攏總能夠改變，asal自家有信心，吂看著愛先信，阿們。哈利路亞！啊，𠊎這下又愛問攏總兄弟姊妹，當自家兄弟姊妹，你一離開這个世間，意思過，講下樣人？𠊎問你，𠊎問你先，當自家一離開來講，你个信心你去哪位？信心轉啊？轉啊，轉啊！啊，愛有樣个信心。雖然吂看著自家上天堂，tapi自家有信心，自家能轉到天家个。阿們。係啥恁這个，意思上天堂个？𠊎驚𠊎驚你哈，毋係，毋係，𠊎別樣問你。你有樣个信心，吂看著你上天堂，tapi你信心你上天堂，但係你个信心你會相信你一定上到岸。啊？著，主耶穌帶自家也著。還有一个，因為到主耶穌贖了𠊎个罪惡，𠊎變做佢anak，𠊎信認了佢做𠊎天父，做𠊎个救主，𠊎个信心𠊎一定轉。當𠊎一離開這个世間，一定佢帶𠊎轉岸。阿們。哈利路亞！相信轉岸，來，儕先轉。上來，每每樣救人。但係吂愛轉。哎，過年。啊，𠊎講攏總兄弟姊妹聽，𠊎上幫佮攏總兄弟姊妹講，自家毋會看著這聖堂个凳還有空間。來，儕又帶了一隻來新个來了聖堂裡頭讚美主。無間。從這下開始，自家愛帶自家親戚朋友、anak、叔姆、阿郎、心臼，帶佢來到上帝个面前。阿們。愛共佢共下合作做。啊，話恁阿們恁樣，一都毋敢，恁毋敢啊，五點半開始。這乜愛用信心。雖然自家傳分佢，佢毋會聽；雖然自家講分佢上帝个話，佢毋會聽。Tapi自家信心先相信，一定你信。因為做麼个呢？𠊎往擺上幫摩托考咗幾年，一隻同工佢講𠊎姆吂會信，tapi𠊎相信有一日佢一定來到聖堂，今下間現實係有信，兩個世。Bahkan佢帶做主个工，阿們。𠊎毋會講係啥，你都答應係啥好，係啥好，莫改報，無人知。Asal有。阿門。哈利路亞！起來拍手分主。自家來讚美，讚美主。感謝你，主耶穌。聖靈，感謝你，有佮𠊎兜同在，有分𠊎兜較真心接若个話。對啊，主，若个恩愛毋識離開𠊎兜儕。若个話語醫治𠊎兜个心，若个話語分𠊎兜得救，若个話語係𠊎兜个光路，若个話語帶𠊎兜去得勝。今當晝若个話語講出，𠊎兜世間裡行到，今年都會講到信心个方面，𠊎兜時常𠊎兜眼中，愛享受主耶穌裡面，愛享受若个話語裡面，𠊎兜時常愛仰望主耶穌个話語，𠊎兜本本愛相信主耶穌，相信若个話，相信若个福音。雖然𠊎兜無看到，雖然上帝吂答應𠊎兜，𠊎兜本本愛相信。就𠊎兜有這三樣來欠若个人，𠊎相信主耶穌聖靈有帶𠊎兜去得勝个路。世間裡行到問題个以來，逼迫來，麼个各樣各樣來到𠊎兜个面前，但係𠊎兜無驚𠊎囉，𠊎兜單淨站主耶穌个囉，𠊎个信心強，𠊎兜能夠對付一切个問題。主耶穌聖靈牽帶𠊎兜得勝个路。感謝你，聖靈。拍手分主耶穌，感謝你，主，𠊎禱告分攏總若个信徒，你祝福攏總佢兜身體健康平安，有個喜樂个心，行這个年，攏總佢，你帶佢去得勝个路，在耶穌基督个名，自家禱告，自家感恩，相信自家講，阿門。拍手分自家主，坐轉去。那，𠊎先報，韶早本本9點有聚會，6點有聚會，攏總兄弟姊妹可以來參加呀。自家biasa禮拜个。那，這下自家來準備自家个奉獻呀。在山落有帶這个袋，自家來入了，自家來徛䟘來，自家禱告齊齊來。自家徛䟘來，徛䟘來。𠊎親愛个天父，感謝你，主耶穌基督，若个恩典十分大，在𠊎兜个生命中。今當𠊎兜愛感恩對主耶穌，透過這个奉獻，在耶穌基督个名，親像這个奉獻，做主个工作，這裡在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家講阿門。那這下雙手徛䟘來，自家接上帝个恩典。主耶穌，感謝你，當𠊎兜會轉，𠊎相信聖靈有牽帶𠊎兜轉到屋下平平安安。主耶穌个恩典，上帝个恩典，又充滿落𠊎兜个心，若个平安，若个快樂，又充滿落分𠊎兜。主耶穌惜𠊎兜，你顯出分𠊎兜，你死復活，為了每隻𠊎兜相信儕得到永久个生命。聖靈毋識離開過兄弟姊妹佮𠊎，時常有牽帶自家去得勝个路，自家雙手接這个福，自家來享受這个福，做出這个福，分人人好得。在耶穌基督个名，自家禱告，自家，齊齊來講，阿門。上帝祝福大家。